자선 냄비. 안석. 잘 익은 감선옷 까치밥으로 남겨둔다. 까치는 오는데 감은 그대로 있다. 남보다 먼저 먹으려니 미안한가? 이웃의 자선을 계도하는 중인가? 세모의 거리에도 자선 냄비 종이 울린다. 사람들이 자선 냄비 앞에 줄을 섰다. 꼬마의 손길은 더 귀엽다. 나도 아끼던 주머니 미천을 보탰다. 집에 돌아오니 까치밥은 아직 그대로 있다. 내 희사의 쫀쫀함을 까치도 알고 있는가? 까치밥은 자선의 종을 계속 울리고 있다.